మ్మ్. మ్మ్. అందరికీ నమస్కారం. తర్వాత ముఖ్యంగా ఈరోజు ప్రెస్ మీట్కు రావడం ఏంటంటే, అంటే జగన్మోహన్ రెడ్డి గారు ఒక 4-5 రోజుల కిందట కుప్పం నుంచి అంటే అక్కడ ఉండే లోకల్ లీడర్స్ అంతా ఒక 50 మెంబర్స్ని పిలిపించి, అంటే నేను కుప్పంను కూడా పులివెందుల స్థాయికి తీసుకెళ్తానని చెప్పడం, ఆ తర్వాత ఏదో కుప్పం మున్సిపాలిటీకి డెవలప్మెంట్ సంబంధంగా ఒక 63 కోట్లు రిలీజ్ చేసినామని అన్ని ఛానల్స్లో పేపర్లో కూడా పబ్లిసిటీ ఇచ్చుకోవడం. అసలు ఇది ఎంత హాస్యాస్పదం అంటే, అసలు వాస్తవంగా కుప్పంను పులివెందుల స్థాయికి తీసుకుపోతానడం. అసలు ఆల్రెడీ కుప్పంను చంద్రబాబు నాయుడు గారు ఎంతో బాగా డెవలప్ చేశారు. ఆ ఎక్కడైనా ఒక ప్రాంతాన్ని పోల్చి ఇంకో ప్లేస్కు తీసుకెళ్తానంటే, అంటే సరిగా డెవలప్మెంట్ జరగని ప్రాంతం నుంచి బాగా డెవలప్ చేసిన ప్రాంతాన్ని అట్లా తీసుకెళ్తా అని చెప్పడం కరెక్ట్. కానీ ఇక్కడ జగన్మోహన్ రెడ్డి చెప్పేది ఆల్రెడీ బాగా డెవలప్ అయినటువంటి కుప్పం స్థాయికి, అంటే కుప్పాన్ని వచ్చేసి పులివెందుల స్థాయికి అంటే కుప్పాన్ని తీసుకొస్తానడం. అంటే ఇది ఓ రకంగా చెప్పాలంటే పురోగమనమా లేక తిరోగమనమా? అసలు నువ్వు అధికారంలో ఉన్నప్పటి నుంచి ఆ తర్వాత కుప్పంకు అక్కడ చంద్రబాబు నాయుడు గారు ఏం చేశారు, ఇక్కడ పులివెందుల ప్రాంతానికి నువ్వేం చేసినావు అనేది కూడా ఫస్ట్ పాయింట్ ఏంటంటే, 2014 నుంచి 2019 వరకు చంద్రబాబు నాయుడు గారు ముఖ్యమంత్రిగా ఉన్న కాలంలో ఈయనేదో ఇప్పుడు 63 కోట్లు కుప్పం మున్సిపాలిటీకి ఇచ్చానని ఆమెన పబ్లిసిటీ ప్రగల్భాలు చెప్పుకుంటా ఉన్నాడు. పులివెందుల ప్రాంతానికి ఇప్పుడు కృష్ణా జలాలు వచ్చేదానికి నాకు తెలిసి దాదాపు 400 నుంచి 600 కోట్లు ఓన్లీ ఫర్ ఇరిగేషన్ కోసమే, అంటే నీటిపారుదల శాఖకు సంబంధించి ఆ ఒక్క డిపార్ట్మెంట్ కోసమే 400 నుంచి 600 కోట్లు ఖర్చు పెట్టి అక్కడ ఎంతో ఇబ్బందిగా తయారైనటువంటి అవుకు టన్నులను కూడా పూర్తి చేసి సాక్షాత్తు పులివెందులకు వచ్చేసి అప్పట్లో నీరు ఇచ్చిన ఘనత చంద్రబాబు నాయుడు గారిది. ఈరోజు నువ్వేందో 63 కోట్లకు ఇచ్చి తర్వాత చెప్తాను. తర్వాత మీరు ముఖ్యమంత్రి అయిన తర్వాత 2019 తర్వాత 2500 కోట్లతో గండికోట నుంచి చిత్రావతికి 2500 కోట్లతో ఒక సెకండ్ లిఫ్ట్ అని పెట్టావు. ఓన్లీ ఒక 10 కోట్ల పని చేసి నువ్వు సకాలంలో బిల్లులు చెల్లించలేదని అంతా చాప చుట్టుకొని కూడా అక్కడి నుంచి వెళ్ళిపోవడం జరిగింది. అలాగే ఏదైతే పులివెందుల ప్రాంతానికి చిత్రావతి దాని నుంచి జలాశయం నుంచి కావచ్చు, పైడిపాలెం నుంచి కావచ్చు, అంతా కూడా అన్ని ట్యాంక్స్ ఫుల్గా ఉన్నాయి. పైడిపాలెంలో 5 TMC ఉన్నాయి, చిత్రావతిలో కావాల్సినంత వాటర్ ఉంది. ఇదంతా కూడా పులివెందుల ప్రాంత ఇరిగేషన్ అంతా కూడా మైక్రో ఇరిగేషన్ మీద ఆధారపడి ఉంది. అంటే సంప్స్ కట్టి ఆ సంప్స్ నుంచి అంటే 100 ఎకరాలకు సంపు కట్టి అక్కడి నుంచి కూడా అంతా కూడా మైక్రో ఇరిగేషన్ ద్వారా పైపుల ద్వారా అక్కడ ఇరిగేషన్ సిస్టాన్ని అప్పట్లో రాజశేఖర రెడ్డి గారు డెవలప్ చేయడం జరిగింది. తర్వాత ఆ సిస్టమ్ కోసమని 1200 కోట్లతో నువ్వు టెండర్ పిలిచి వాళ్ళకు ₹1 కూడా బిల్లు ఇవ్వకపోతే ఆ సంస్థకు సంబంధించిన మెగా సంస్థలు కూడా చాప చుట్టుకొని అర్ధాంతరంగా వెళ్ళిపోవడం జరిగింది. అంటే నువ్వు చేసిన డెవలప్మెంట్ పులివెందులకు నువ్వు తర్వాత ఏం చేసినావు అనే దాని మీద చెప్తున్నాం. కావాల్సినంత వాటర్ ఉంది, మైక్రో ఇరిగేషన్ ప్రాజెక్టులన్నీ నిలిచిపోయినాయి. ఆ తర్వాత వేంపల్లి ప్రాంతానికి టైలెండ్కు వాటర్ పోవాలంటే 100% మైక్రో ఇరిగేషన్ ద్వారానే పోవాలా. అవన్నీ కూడా పులివెందులకు ఫండ్స్ అలాట్ చేయకుండా చేసి దాన్ని అంతా కూడా సర్వనాశనం చేసి ఆఖరకు పులివెందుల రైతులు వచ్చేసి డ్రిప్ మెటీరియల్, పైడిపాలెంలో వాటర్ ఉంది, చిత్రావతిలో వాటర్ ఉంది, గ్రౌండ్ వాటర్ పెరిగింది, హార్టికల్చర్ బెల్టు, దానికి సంబంధించిన డ్రిప్ మెటీరియల్ 3.5 సంవత్సరం నుంచి అడుగుతున్నా కూడా ఈరోజు ఇస్తాం రేపు ఇస్తామంటూ ఇంతవరకు కాలయాపన చేసిన మీరు తర్వాత కుప్పాన్ని పులివెందుల స్థాయికి తీసుకుపోతామని మాట్లాడతారు. నువ్వు ఎంతో ప్రతిష్టాత్మకంగా చేసే నాడు నేడు అనే ప్రోగ్రాం ఈరోజు ఇంతటి వరకు పులివెందుల్లో ఎక్కడా కూడా స్కూల్స్కి కావాల్సిన మెటీరియల్ సప్లై చేయలేదు. అంతెందుకు మీది సొంత మండలం సింహాద్రిపురం మండలమే. ఆ తర్వాత నేను ఆ మండలం నుంచి వచ్చిన సింహాద్రిపురంలో ఒక నాబార్డ్ ఫండ్స్తో స్కూల్ బిల్డింగ్ శాంక్షన్ అయ్యి ఇప్పుడు ఫౌండేషన్ స్టేజ్లోనే ఉంది. 2.5 years అయింది. అట్నే మొండి గోడల వరకు ఫౌండేషన్ స్టేజ్లోనే ఆ తర్వాత ఇప్పటికి కూడా ఉంది. ఆ తర్వాత కుప్పంను పులివెందులను పోలుస్తావు. కుప్పంలో మెడికల్ కాలేజ్ ఎప్పుడు వచ్చింది? మెడికల్ కాలేజ్ వచ్చి కుప్పం ఎప్పుడో డెవలప్ అయింది. చంద్రబాబు నాయుడు గారు డెవలప్ చేసినారు. అక్కడ ఒక ద్రవిడ యూనివర్సిటీని కూడా పెట్టారు. అక్కడ ఒక ఇజ్రాయెల్ టెక్నాలజీతో కూడా అగ్రికల్చర్ కూడా వ్యవసాయం చేసి రైతుల ఆదాయాన్ని కూడా రెట్టింపు చేసినారు. అలాంటి కుప్పాన్ని పులివెందుల స్థాయికి తీసుకొస్తా ఉంటావు నువ్వు. పులివెందుల కాలేజీలో మెడికల్ కాలేజీ మీ నాన్న గతంలో 5 ఏళ్ళు పనిచేసినాడు. తర్వాత మీరు ఇప్పుడు పనిచేసినారు, 3 years అయింది.
ఇప్పుడు ఒక మెడికల్ కాలేజ్ తెచ్చుకున్నావు, అది కూడా సెంట్రల్ నుంచి దానికి అనుమతులు లేవు. తర్వాత దాని మీద లోనింగ్ పోయినా కూడా మీకు లోన్ రాలేదు, ఎందుకంటే అనుమతి లేదని. అది నువ్వు ఇక్కడ డెవలప్మెంట్ చేసినాను, తర్వాత అక్కడ డెవలప్మెంట్ చేసినాను అంటావు. తర్వాత మాట్లాడితే కుప్పాన్ని రెవెన్యూ డివిజన్ చేసినాను నేను, కుప్పాన్ని మున్సిపాలిటీని చేసిన అంటావు. గతంలో రాజశేఖర రెడ్డి గారు 5 ఏళ్ళు ముఖ్యమంత్రిగా పనిచేశారు, తర్వాత మీరు 3 ఏళ్ళుగా పనిచేశారు. పులివెందులను ఇప్పటి వరకు రెవెన్యూ డివిజన్ ఎందుకు చేయలేదు? ఇప్పుడు చేశారు. మొన్న రెవెన్యూ డివిజన్ చేస్తేనో తర్వాత మున్సిపాలిటీ చేస్తేనో డెవలప్మెంట్ కాదు. ఆయా ప్రాంతాలను దాన్ని బట్టి దానికి ప్రజలకు అనుకూలంగా ఉండేదానికి చేస్తారు, కానీ పరిపాలనా సౌలభ్యం కోసం చేసేదాన్ని డెవలప్మెంట్ అనరు. అదే మున్సిపాలిటీని తర్వాత కుప్పను మున్సిపాలిటీని చేసినామంటారు. అది న్యాచురల్గా ఏదైనా మున్సిపాలిటీ కన్నా ఆటోమేటిక్గా పాపులేషన్ పెరిగి చేస్తే అది కరెక్ట్, కానీ నీకు పులివెందులలో చుట్టుపక్కల ఉండే 10 ఊళ్ళను కలుపుకొని చేశావు. ఇంతవరకు ఆ చుట్టుపక్కల ఉండే 10 పల్లెల్లో కూడా ఏమాత్రం కనీస సౌకర్యాలు లేవు. తర్వాత ఇంటర్నల్గా రోడ్స్ సరిగా వేయలేదు. వాళ్ళేమో ట్యాక్సులు అయితే మున్సిపాలిటీ ప్రకారం ట్యాక్సులు కట్టాలా. దాంట్లో ఇంపార్టెంట్ థింగ్ ఏంటంటే ఉపాధి హామీ కూడా వాళ్ళకి జాబ్ కార్డ్స్ అన్నీ కూడా పోయి చాలా ఇబ్బంది పడే పరిస్థితులు ఉన్నాయి. ఇవన్నీ పులివెందులలో జరిగిన వాస్తవాలు. దాన్ని పట్టుకొని నేను దీని నుంచి దానికి తీసుకుపోతాను. ఇంకా ఘోరమైన విషయం ఏంటంటే బస్టాండ్. పులివెందుల్లో బస్టాండ్ కట్టేదానికి ఫస్ట్ ఓపెనింగ్కి వచ్చి 3 years అయింది. ఇంతవరకు 3 years అయింది, బస్టాండ్ కట్టలేదు. ఉన్న బస్టాండ్ను కూల్చేసినారు. సరైన ప్రత్యామ్నాయం చూపించకుండా కూల్చడం ఒకటి, రేకుల షెడ్లు తడికల షెడ్లు వేసి లాస్ట్ వేసవికాలం అంతా ప్రయాణికులను ఇబ్బంది పెట్టినావు పులివెందుల్లో. ఇప్పటికి ఇంకా ఇంతవరకు బస్టాండ్ ఇంకా కంప్లీట్ కాలే. ఇక్కడేమో 3 రాజధానులు కడతా అంటావు, అక్కడ ఒకటి ఇక్కడ ఒకటి. నీ సొంత ఊళ్ళో నీ సొంత కాన్స్టిట్యున్సీలో 78 నుంచి మిమ్మల్ని ఎమ్మెల్యేగా చేస్తున్న ఆ ప్రజలకు ఇంతవరకు ఎక్కడైనా ప్రయాణం చేయాలంటే నువ్వు బస్టాండ్ కూడా కట్టలేను నువ్వు కుప్పంను పులివెందులను పోల్చుకుంటూ వాళ్ళకు కుప్పం ప్రజలకు తర్వాత ఇట్లా అవాస్తవాలన్నీ తర్వాత మాట్లాడడం. ఇంకో విషయం ఏంటంటే అసలు పులివెందుల ప్రజలకు ఫిష్, చేపలు, రొయ్యలు ఎప్పుడు పులివెందుల ప్రజలు ఎప్పుడు తిననట్టు, ఈయనే ఏదో పెద్దిగా పెట్టి చేసినట్టు. ఆయన డెవలప్మెంట్ ఎట్లుంటుందంటే ఒకసారి అది కూడా వేయండి, ఆయన ఏం చెప్పాడో కూడా చూడండి. చేపలు రొయ్యలకు సంబంధించిన షాప్స్ కూడా వస్తాయి అని చెప్పి బహుశా ఎవరం కూడా ఊహించిండం. ఫ్రెష్గా ఉన్న ప్రాన్స్, ఫ్రెష్గా ఉన్న చేపలు రొయ్యలు ఇటువంటి అన్నీ కూడా అమ్మే పరిస్థితి. అంటే దాంట్లో చూశారు కదా, పులివెందుల ప్రజలు ఎవరు కూడా చేపలు రొయ్యలు తిననట్టు, అదేదో పెద్ద మహత్కార్యము, పెద్ద గొప్ప కార్యం పులివెందులకు చేసినట్టు చెప్తాడు. లాస్ట్కు ఘోరమైన విషయం ఏంటంటే ఆ షాపు కూడా మూతపడి జగన్మోహన్ రెడ్డి ఎప్పుడన్నా పులివెందులకు వచ్చేటప్పుడు అక్కడ లోకల్గా ఉండే మున్సిపల్ చైర్మన్ వాళ్ళు బంగపోయి మామూలుగా చేపలు అమ్ముకుంటూ ఉంటారు చూడు, అట్టటోళ్ళని తీసుకొచ్చి జగన్మోహన్ రెడ్డి ఓపెన్ చేసిన షాప్ దగ్గరికి వచ్చి ఆ 2 రోజులు అక్కడ చేపలు రొయ్యలు అమ్ముకునేట్టుగా కూడా చేస్తారు. ఏంటంటే జగన్మోహన్ రెడ్డి ఓపెన్ చేశాడు, ఆయన వచ్చినప్పుడు మూతపడి ఉంటే బాగుండదని. అంటే ఇట్లా ఈయన పులివెందుల డెవలప్మెంట్ కోసము ఈయన చేసింది ఇది. తర్వాత అక్కడ ఉండే అంతో ఇంతో రియల్ ఎస్టేట్ ఏదో ఈయన వస్తానే ఏదో పులివెందుల అమాంతం డెవలప్ అయిపోతుంది, అన్ని ఇండస్ట్రీలు పెరుగుతాయని రియల్ ఎస్టేట్లో పెట్టుబడులు పెట్టి అందరూ ఆత్మహత్యలు చేసుకునే సందర్భం ఉంది. 25% డబ్బులు కట్టి ఆ డబ్బులు కూడా వదులుకునే పరిస్థితి. అసలు యువతకు నేను ముఖ్యంగా అడుగుతానా, అసలు పులివెందుల్లో ఉండే యూత్కు నువ్వేమైనా ఒక ఫ్యాక్టరీ తీసుకొచ్చావా, ఏమైనా ఒక ఉద్యోగం ఏమైనా ఇప్పించావా? ఇంతవరకు ఏమీ జరగలేదు. నువ్వు పులివెందుల ప్రజలకు ఇచ్చిన గిఫ్ట్ ఏంటంటే రాష్ట్ర వ్యాప్తంగా రాజశేఖర రెడ్డి గారు పులివెందులకు ఒక బ్రాండ్ ఇమేజ్ చేసిపోతే జగన్మోహన్ రెడ్డి గారు ఏం బ్రాండ్ ఇమేజ్ చేసి పెట్టాడంటే సొంత ఇంట్లో మనుషులనైనా బాబాయినైనా చంపే పరిస్థితి ఉంది. అంటే మేము ఎక్కడికి పోయినా కూడా ఏంది పులివెందుల సొంత బాబాయిలను సొంత మనుషులనే చంపుకుంటారా అనేటువంటి దుస్థితికి ఈయన ఆ దుస్థితికి తీసుకొచ్చి ఆ పులివెందుల ప్రజలకు ఆయన ఇచ్చిన గిఫ్ట్ ఏంటంటే అది సొంత మనుషులను కూడా దయాదాక్షిణ్యాలు లేకుండా చంపుకుంటారు అనేటువంటి ఒక పరిస్థితిని తర్వాత ఈయన తీసుకురావడం జరిగింది. తర్వాత ఇక్కడ ఇండస్ట్రీల విషయానికి వస్తే ఇంతవరకు ఒక్క ఇండస్ట్రీ వచ్చినది లేదు, ఏమీ లేదు. తర్వాత దాని ఎదురు కడప స్టీల్ ప్లాంట్ విషయానికి వస్తే స్టీల్ ప్లాంట్కు సంబంధించి గతంలో గాలి జనార్దన్ రెడ్డి గారికి 14,000 ఎకరాలు ఇస్తే అదంతా కూడా బ్యాంకులో తాకట్టు పెట్టి 1,000 కోట్లు 200 కోట్లు తీసుకొని ఆయన జైలుకు పోయి దాని అంతా నాశనం చేయడం జరిగింది.
ఈ 14,000 ఎకరాలకు ఇచ్చినప్పుడు ఆ గాలి జనార్దన్ రెడ్డి గారికి 15,000 కోట్ల విలువైన మైన్స్ను కూడా దారాదత్తం చేయడం జరిగింది. అది అప్పుడు గతంలో దాని మీద ఎంక్వైరీలు జరిగి అదంతా స్టాప్ చేస్తే ఇప్పుడు ఈరోజు కూడా సుప్రీంకోర్టులో ఉంది. అది ఘోరమైన విషయం ఏంటంటే ఆంధ్రప్రదేశ్ గవర్నమెంటు మేము గాలి జనార్దన్ రెడ్డి గారి కంపెనీకి ఇచ్చేదానికి మాకు ఎలాంటి అభ్యంతరం లేదని సుప్రీంకోర్టులో అఫిడవిట్ కూడా వేయడం. అంటే ఇది ఎంత ఘోరమైన విషయం అంటే, ఒకప్పుడేమో ఆయన మీద అలిగేషన్స్ వచ్చినప్పుడు గాలి జనార్దన్ రెడ్డి గారి మీద, గాలి జనార్దన్ రెడ్డి గారు ఎవరో నాకు తెలియదని స్టేట్మెంట్ ఇచ్చిన వ్యక్తి జగన్మోహన్ రెడ్డి. ఇంకా ఇప్పుడు మద్యము కావాల్సినంత ఆదాయం వచ్చింది, ఇసుక కావాల్సినంత ఆదాయం వచ్చింది, ఇంకా రాష్ట్రంలో ఏముందిరా అంటే ఐరన్ ఓర్ ఉంది. తర్వాత దీంట్లోంచి ఎట్లా మనం లబ్ధి పొందాలని ఆలోచన చేసి మళ్ళీ గాలి జనార్దన్ రెడ్డి దానికి ఇవ్వడం, అదంతా మళ్ళీ ప్రాసెస్ జరగడం. ఇది వాస్తవంగా కడప జిల్లా వాళ్ళకు ద్రోహం చేసినట్టే, ఓ రకంగా రాయలసీమకు కూడా ద్రోహం చేసినట్టే. నీకు చేత కాదు ఇండస్ట్రీలు పెట్టేది ఏదో గతంలో ఉండేదాన్ని అన్నా బేస్ చేసుకొని మేము అప్పుడు స్టీల్ ప్లాంట్ కోసం మేము కూడా ఉక్కు దీక్ష అన్నీ చేసినాం. దాన్ని దృష్టిలో పెట్టుకొని ఏదైనా స్టీల్ ప్లాంట్ వస్తే కొంతమందికి యువత ఉపాధి వస్తుంది అనుకుంటే నీకు అది లేదు. ఏమి చేత కాకపోక ప్రతి దాంట్లోంచి నీ సొంతంగా నువ్వు ఎట్లా డబ్బులు ఇది క్యాష్ చేసుకోవాలనే దాని మీద ఈరోజు గాలి జనార్దన్ రెడ్డి గారి కంపెనీకి, ఆ గాలి జనార్దన్ రెడ్డి గారి కంపెనీ అంటే అది ఆర్ఆర్ గ్లోబల్ దాంతో అటాచ్మెంటు. ఆర్ఆర్ గ్లోబల్ డైరెక్టర్ ఎవరంటే సాక్షి డైరెక్టర్ సజ్జల రామకృష్ణారెడ్డి. ఇంకా ఆయన గురించి ఇంకా మీకు నేను కొత్తగా చెప్పాల్సిన పనిలే. ఆయన దాంట్లో పెట్టుబడులు పెట్టించి వాళ్ళతో బైబ్యాక్ మనీ తీసుకొని చేసినాడు. కాబట్టి అంతా కూడా పులివెందుల ప్రజలకు ద్రోహం, కడప జిల్లా వాళ్ళకు ద్రోహం, లాస్ట్కు రాయలసీమ ప్రజలకు ద్రోహం. ఇట్లా మిమ్మల్ని పులివెందుల ప్రజలు కూడా అసలు మీకు ఈసారి జగన్ మాట్లాడితే 175కు 175 అంటావు. నేను ఈరోజు ఇక్కడ నుంచి సూటిగా చెప్తానా, నువ్వు ముందు పులివెందుల్లో గెలుచు ఈసారి. ఎందుకంటే 175 అంటే పులివెందుల్లో కూడా ఒక కాన్స్టిట్యున్సీ కదా. మేము ఉన్నంత వరకు చివరి అవకాశం వరకు మేము పోరాడతాం. ఖచ్చితంగా నీకు పులివెందుల్లోనే ఈసారి చెంపదెబ్బ పడుతుంది. ఎందుకంటే పులివెందుల ప్రజలు కూడా బాగా ఆలోచిస్తున్నారు ఇప్పుడు. ఏదంటే పులివెందుల సొంత ప్రజలకు నువ్వేం చేయకపోతుంది, సొంత తల్లిని కూడా ఆమెకు కూడా అన్యాయం చేసినావు. తర్వాత సొంత చెల్లిని కూడా ఏదో రకంగా చెప్పి పంపించావు. సొంత చెల్లిని లెగసీ అనేది ఒక్కరికే ఉండాలంట, అంటే వారసత్వం అనేది. ఇంకో పవర్ పాయింట్ ఉంటే అంటే వాళ్ళ బంధువులు వాళ్ళు ఎందుకమ్మా ఏదన్నా రాజ్యసభ ఇచ్చింటే సెట్ అయ్యేది కదా అంటే, లేదు వారసత్వం అనేది ఒక్కరికే ఉండాలంట. ఆ రీజన్ మీద చెల్లెలను పంపించినావు. సొంత బాబాయ్ కూతురు అయినటువంటి ఆమె ఇప్పటికీ కోర్టులు సిబిఐ చుట్టూ తిరిగి సొంత ఆమెకు కూడా ఏమాత్రం న్యాయం చేయకుండా లాస్ట్కు దాంట్లో కూడా మీ పాత్ర ఉందనే కాడికి కూడా వచ్చింది. ఇప్పుడు పులివెందుల ప్రజలకు ఏమన్నా గతంలో ఉన్నట్లు అపాయింట్మెంట్లు ఇంకోటి ఉన్నాయంటే అది లేదు. పులివెందుల ప్రజలు కూడా బాగా ఆలోచిస్తున్నారు. ఇప్పుడు పులివెందుల ప్రజలే ఓట్లు, అధికారం ఈయనకు, తర్వాత ఓట్లు పులివెందుల ప్రజలే, తర్వాత 1000 కోట్లు ఇతనికి. పోనీ ఏదన్నా మీకు గౌరవము రెస్పెక్టు అపాయింట్మెంట్ ఉంది అంటే అది లేదు. అంటే ఇంత అహంభావము ఇంత పొగరబోతనాన్ని ఈసారి సహించేది లేదు. మేము ఖచ్చితంగా చెక్ పెట్టాల్సిందే. అమ్మకు చెల్లికి ఇంకో చెల్లికి అన్యాయం చేసినవాడు ఆ తర్వాత కుప్పం ప్రజలకు న్యాయం చేస్తాడా? అంటే ఏంది ఇది? కుప్పం అనేది ఎప్పటి నుంచి డెవలప్ చేసినాడు చంద్రబాబు నాయుడు గారు. నీ హయాంలోంచి ఇప్పటికి ఏమన్నా కానీ పులివెందులలో డెవలప్మెంట్ జరిగిందా? మేము ఫైనల్గా కుప్పం ప్రజలు కానీ నాయకులు కానీ మొన్న ఎవరైతే వచ్చారో ఒక 50 మంది వచ్చినారంట. మేమే ఓల్వో బస్సులు పెట్టి మీకు అకామిడేషన్ అంతా ఏర్పాటు చేసి మేమే బస్సులు పెడతాం. మీరు పులివెందులకు రండి, ఇక్కడ జరిగిన డెవలప్మెంట్ చూడండి, మీరు కుప్పంలో మీరు ఏ రకంగా ఉన్నారో చూడండి, 2 బేరీజ్ వేసుకోండి. అప్పుడు మీకు క్లియర్గా పులివెందుల అభివృద్ధి గురించి జగన్మోహన్ రెడ్డి మనస్తత్వం గురించి కూడా మీకు ఖచ్చితంగా బాగా అవగాహన వస్తుంది. దయచేసి మోసపోవద్దండి. ఒక్క ఛాన్స్ అని చెప్పి రాష్ట్ర ప్రజలను పులివెందుల ప్రజలను మోసం చేసినట్లు కుప్పం ప్రజలు ఎవరు ఆయన నమ్మే పరిస్థితి కూడా కాదు. 170 మాట్లాడితే 95% అతని ఎలక్షన్ మేనిఫెస్టో అయింది. అసలు 5% ఏంటి? మీరు 5% చేయలేని ఏంటంటే అవన్నీ చెప్పండి. దశల వారీగా మద్య నిషేధం అన్నారు, సిపిఎస్ రద్దన్నారు, 3000 పెన్షన్ అని ఇప్పటికీ అది కూడా 3000 చేయలే, ముస్లిమ్స్కు దుల్హాన్ పథకం అనేది 50,000 నుంచి 1,00,000, ఇట్లా చెప్తే ఎన్నో ఉన్నాయి. కానీ ఏదైనా పేపర్ ముందుకు వచ్చేలకు 95% చేసాం, 5% మిగిలింది.
5%లేకి ఇవన్నీ వస్తాయా? మాట్లాడితే 175కు 175. నేను ఇక్కడ నుంచి కూడా మీకు ఛాలెంజ్ చేసి చెప్తానా, ఈసారి పులివెందుల్లో అక్కడ ఉండే పరిస్థితులు వేరు, అక్కడ ప్రజలు కూడా అందరూ నీ అహంకారత్వానికి, నీ పొగరబోతనానికి, నీ ఇష్టారాజ్యంగా నువ్వు చేసేదానికి నీకు చెంపదెబ్బ, నీకు చెక్ పెట్టాలని ఉన్నారు. వచ్చి ఖచ్చితంగా ఫలితం వస్తుంది. ఆ తర్వాత కుప్పం ప్రజలకు కూడా విన్నవించేది ఏంటంటే, మీరు వచ్చి పులివెందులకు వచ్చి ఒకసారి చూడండి, కావాలంటే మేమే తీసుకొస్తాం. ఇక్కడ అభివృద్ధిని అక్కడ అభివృద్ధిని బేరీజ్ వేసుకోండి, అప్పుడు జగన్మోహన్ రెడ్డి కథ మీకే అర్థమవుతుంది. ఓకే. అంటే పులివెందుల ప్రాంతంలో గతంలో అన్యాయంగా, అంటే రాజశేఖర రెడ్డి గారు ముఖ్యమంత్రిగా ఉండి అలా ఉండి అన్యాయంగా కేసులు పెట్టి అందరూ కూడా జీవిత ఖైదులు పడిన వాళ్ళు కూడా లాస్ట్ టైం చంద్రబాబు నాయుడు గారు మానవతా దృక్పథంతో కొన్ని జీవో ఇచ్చారు. ఆ జీవో మీద అంటే కొందరు ఖైదీలు అంతా కూడా బయటపడి, అంటే వాళ్ళ జీవిత ఖైదు నుంచి వాళ్ళ సత్ప్రవర్తన కారణంగా బయటకు వచ్చినారు. అలాంటి వాళ్ళంతా కూడా చంద్రబాబు నాయుడు గారికి వచ్చి కృతజ్ఞత తెలుపుకునే రకంగా ఒకరు. ఇంకొందరు ఏంటంటే మన జగన్మోహన్ రెడ్డి 50 మందిని పిలిచి ఇదంతా ఏదో దీని స్థాయిని దాని స్థాయికి తీసుకుపోతా అని చెప్తే, అసలు పులివెందుల్లో ఏం జరిగింది అదంతా కూడా మేము కూడా చంద్రబాబు నాయుడు గారికి చెప్పాలా? పులివెందుల్లో జరిగిందంతా రౌడీజము, పోలీసిజము, ఫ్యాక్షనిజము అన్నీ వాడుకొని మమ్మల్ని ఈ రకంగా ఇబ్బంది పెట్టి అప్పుడు గెలిచి చేసినాడు. అంతకు తప్ప డెవలప్మెంట్ లేదు, జగన్మోహన్ రెడ్డి వచ్చిన తర్వాత ఏం లేదు. ఇవన్నీ వాస్తవాలు కూడా మేము కూడా చంద్రబాబు నాయుడు గారి దృష్టికి తీసుకుపోయి మేము కూడా పర్సనల్గా వచ్చి కలుస్తామనే ఉద్దేశంతో అందరూ వస్తే ఈరోజు దాదాపు 15 నుంచి 20 మెంబర్స్, ఇంపార్టెంట్ మెంబర్స్ అంతా వచ్చి ఇప్పుడు పులివెందుల్లో ఏం జరుగుతుంది, గతంలో ఏం జరిగింది, ఇప్పుడు ఈయన ముఖ్యమంత్రి అయినాక ఏం జరుగుతుంది అనే విషయాలు వాస్తవాలు చెప్పేదానికి కూడా పులివెందుల నుంచి వస్తారు. 1978 నుంచి వాళ్ళను పులివెందుల ప్రజలు నెత్తిన పెట్టుకొని చేసినారు. రాజశేఖర రెడ్డి గారికి పులివెందుల కాన్స్టిట్యున్సీ అంటే కొంచెం అభిమానము, ఆ ప్రజల పట్ల ప్రేమ ఉండింది. ఎందుకంటే ఆయనకు గ్రౌండ్ లెవెల్ రియాలిటీస్ మీద ఆయనకు అవగాహన ఉంది. ఇతను అసలు నేను ఏది ఏమైనా నాకు ఓట్లు వేస్తారు కదా అనే ఒక నిరంకుశమైన తత్వంతో అంతా అవినాష్ రెడ్డి గారికి వదిలేసి, ఈవెన్ పులివెందుల ప్రజలు జగన్మోహన్ రెడ్డితో అపాయింట్మెంట్ కావాలంటే ఓన్లీ అవినాష్ రెడ్డి వచ్చేసి ఆ పేరు చేర్చి అవినాష్ రెడ్డి ఓకే అంటేనే పులివెందుల ప్రజలకు ఆయనతో అపాయింట్మెంట్ ఉండే పరిస్థితి. ఆ అపాయింట్మెంట్ కూడా ఏంటంటే ముందే అవినాష్ రెడ్డి ఇన్స్ట్రక్షన్ ఇస్తాడు, ఏది అన్న సీరియస్గా ఉన్నాడు జగన్ అన్న, మీరు ఏదంటే అది అడగద్దండి, కొంచెం స్మూత్గా పోవడానికి ముందే ఇన్స్ట్రక్షన్ ఇచ్చి కూడా వాళ్ళను ఓ రకంగా అంటే అతని ముందర ఎవరు ఏం అడగకూడదు, ఏం చేయకూడదు, ఆ రకమైన మెంటాలిటీకి వినాడు. గతంలో రాజశేఖర రెడ్డి గారు ఉన్నప్పుడు ప్రజా దర్బార్ అని చెప్పి పులివెందుల వాళ్ళకు స్పెషల్ అపాయింట్మెంట్స్, స్పెషల్ పర్మిషన్స్ ఉండేవి. ఈరోజు జగన్మోహన్ రెడ్డి పులివెందులకు, వేంపల్లికి వచ్చేటప్పుడు కూడా పరదాలు కట్టుకొని చాటుగా వచ్చే దుస్థితికి వచ్చింది. దాన్ని బట్టి అర్థం చేసుకోవచ్చు. ఏదేమైనా మనం ప్రజాస్వామ్యంలో ఉన్నాం, జరిగింది ఇన్ని రోజులు జరిగింది. జగన్ సీఎం అయితే ఏదో జరుగుతుంది పులివెందులకు అనుకున్నారు, అవన్నీ వాస్తవాలు కాదు. ఇతను వాళ్ళ నాన్నను చూసి మేము మోసపోయినాము, ఇతను అలాంటి చేసే పరిస్థితి లేదనే ఒక నిర్ధారణకు వచ్చినారు కాబట్టి మాకు ధైర్యంగా ఉంది. ఇంకోటి ఏముంది, గతంలో ఇందిరాగాంధీ, ఎన్టీ రామారావు గారు ఇంకా పెద్ద పెద్దోళ్ళు ఓడిపోయినారు కాబట్టి జగన్మోహన్ రెడ్డి ఏం పెద్ద లెక్క అనేది మా అభిప్రాయం.